గమ్యం. వేడి గాడ్పుల్ని వెంటేసుకుని వెచ్చటి నిట్టూర్పులతో వేసవి నా ముంగిట నిలిచింది. మందస్వరంతో గుసగుసగా గుణిగింది. పలకరిద్దామని చేతులు సాచి బయటకు చూశాను. తడలేని వెలుతురు నిండా అనంతమైన దాహం కనిపించింది. ఎట్లా తీర్చను ఆ దాహాన్ని? ఎన్ని కడవలతో, ఎన్ని కన్నీళ్లతో, గది లోపల మది లోపల తీరని దాహంతో నేనే తీరనలేని సముద్రాన్నే ఉన్నానే. గది లోపల మది లోపల తీరని దాహంతో నేనే తీరనలేని సముద్రాన్నే ఉన్నానే. ఆకాశం కేసి చూస్తూ కూర్చున్నా. ఓ మబ్బు తునకైనా కనకరించకపోతుందా అని, ఓ మబ్బు తునకైనా కనికరించకపోతుందా అని. పగళ్ళన్నీ నిప్పుల్ని చేతుల్లో ఎగరేసుకుంటూ నా చుట్టూరా వేడి సెగల్ని పండించాయి. నేనేమో నీటి పరదాల చాటున నిలబడి చూపుల్ని అక్షరాల్లో దాచేసుకున్నా. సూర్యుడు పశ్చిమాన లంగరేసుకుని దిగిపోయాక ఆకాశం నిండా మబ్బుల గుడారాలు వాటి కన్నాల్లోంచి వెలుతురు చినుకులు కురుస్తున్నాయి. తడిసి ముద్దైన గాలి వేదన నిండిన ప్రపంచాన్ని వెలిగిస్తున్నది. చీకటేమో ఒంటి నిండా నీటి మబ్బుల్ని చుట్టేసుకుని తుఫానులా మారి లోనికి బయటకు విస్తరిస్తున్నది. చిన్ని రాత్రుల్లో పుష్పించే పెద్ద కలలు చెల్లా చెదరవుతున్నాయి. నేనేమో రాత్రిని పగటిని రెండు పిడికిళ్లలో బిగించి గమ్యం చేరే దారి కోసం వెతుకుతున్నా. గమ్యం చేరడం ఒకంత కష్టమైతే కావచ్చు, చేరడం మాత్రం తథ్యం.